비가 와서 다 젖었어. 이거 봐. 비가 와서 다 젖었지. 그쪽으로 나무 튈 수도 있어. 조심해야 돼. 아! 잘하지? 문 열고 찍는 거 틀려. 찍으려면 문 열고 찍어 그럼. 당신 나가 있어요. 괜찮아. 떴다. 당신이 그리운 날에 붉게 물든 하늘에 기대 항상 날 바래다 주던 널 생각해 집으로 돌아가는 길 그대가 좋아하던 창가에 머리를 기대어 날 보듬어주던 네 모습 그려봐 여전히 내게 너의 모습 처음이 맞추던 밤 편안한 쉴 곳이 되어주던 넌 그 자리에 항상 서 있어 그리운 날에 안녕이라는 말들이 이젠 편안하게 느껴져 하루하루